హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మా అమ్మమ్మని మీకు ఇంట్రొడ్యూస్ చేయబోతున్నాను. తను వంటలు చాలా బాగా చేస్తుంది. సో ఈరోజు మా అమ్మమ్మ కొబ్బరి ముట్టిలు వితౌట్ ఆయిల్ ఎలా చేయాలో చూపించబోతుంది. ఈ కొబ్బరి ముట్టిలకు కావాల్సిన ఇంగ్రీడియంట్స్ అండి: కొబ్బరి, 1 కప్పు కొబ్బరి, ఇది శనగపిండి 1/2 కప్పు, సరిపోయేంత కారము, అల్లం వెల్లిగడ్డ, తర్వాత వచ్చేసి పసుపు, తగినంత ఉప్పు. వీటన్నింటినీ ఒక బౌల్లో వేసుకొని ఇట్లా వేసుకొని వేసి వీటన్నింటినీ ఒక బౌల్ కలుపుకోవాలండి. మొత్తం అన్నింటినీ, కారము, ఉప్పు, అన్నింటినీ వేసి కలపాలండి. అన్నింటినీ వేసి కలిపేసి, ఇది వితౌట్ ఆయిల్ అండి. గట్టిగానే కలుపుకోవాలండి, ఎక్కువ నీళ్ళు పోయకూడదు, కొంచెం చిలకరించుకోవాలి వాటర్. ఏదైతే కొబ్బరికి ఉందో ఆ వాటర్, కొబ్బరి తురిమిన తర్వాత కొబ్బరి పాలలాగా వస్తుంది కదండి, అది సరిపోతుంది. అది గట్టిగా వేసి మనము ముట్టిల్లాగా లేకపోతే వడాలనుకోండి, ఆ వెడల్పుగా చేసేసుకొని ఆవిరి మీద ఉడికించాలండి వాటిని, ఆయిల్ లేకుండా. వీటిని మనం ఏదైతే ఇడ్లీ ఉంది కదా, ఇడ్లీ ట్రే, ఆ ఇడ్లీ దాని పాత్రలో పెట్టుకోవాలండి. ఎందుకంటే ఈ మధ్య హెల్త్ కాన్షియస్ చాలామందికి అయిందండి. ఆయిల్ వితౌట్ ఆయిల్తోనే చాలా అన్ని ఐటమ్స్ కూడా వితౌట్ ఆయిల్తోనే రెడీ చేసుకొని తింటున్నారు. కాబట్టి ఇది వితౌట్ ఆయిల్. ఆయిల్లో వేసామనుకోండి, ఆ కొబ్బరి ముట్టిలకు బాగా పట్టేసి ఆయిల్ పిండితే వస్తున్నట్టుగా ఉంటుంది ఆయిల్. వీటితో ఆయిల్ లేకుండా, అసలు ఆయిల్ ఒక డ్రాప్ కూడా ఆయిల్ ఉండదండి. మనం ఇడ్లీలు ఎలా ఆవిరి మీద ఉడికిస్తామో సేమ్ అట్లాగే ఉడికించాలండి. ఒకటి అయిపోయిందండి, ఇంకో దాంట్లో పెట్టుకుంటే సో ఇలాగే అన్నీ చేసుకొని ఇడ్లీ పాత్ర స్టాండ్ ఉంటుంది కదండి, ఈ స్టాండ్కు అది పెట్టేసుకోవాలి. దీన్ని వచ్చేసి మనం ప్రీ హీట్ చేసామండి ఇడ్లీ పాత్రని. దీంట్లో వాటర్ హీట్ చేసాము దీనికి ఇడ్లీ దానికి వాటర్ హీట్ చేసామండి. దీంట్లో పెట్టేసుకుంటున్నాము. మనం ఒక 20 మినిట్స్ ఉంచాలని, 20 మినిట్స్ తర్వాత తీయాలి. అప్పుడు ఆవిరి మీద ఉడికి వితౌట్ ఆయిల్ కొబ్బరి ముట్టిలు చాలా బాగా టేస్టీగా ఉంటాయండి.